އަދި ފެބްރުއަރީ 14 ވަނަ ދުވަހު އެޅުމަށް ހަމަޖެހިފައިވާ ފިލްމް ލޫދިފާގެ ހަމަ އިތުރު މައުލޫމާތު އަބަދުވެސް މިދަނީ ހަމަ ކޮންމެ ޕްރޮގްރާމެއްގަހެން ހަމަ ގެނެސްދެމުން. ހައްތާވެސް ހަމަ ގިނަ ޕްރޮގްރާމްތަކެއްގަ ގިނަ މައުލޫމާތު ގެނެސްދެވޭތޯ މަސައްކަތް ކުރިން. ހަމަ ވީހާވެސް ގިނަ ފަރާތްތަކަކަށް ހަމަ މި ފިލްމާ ބެހޭ މުޅިން އާ މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ. ހަމަ ގައިމުވެސް މިހާރު ހަމަ މި ފިލްމް ބަލާލާ ހިތުން ވަރަށް ގިނަ ބަޔަކު ތިބިކަން އައިންތީ ހަމަ ޔަގީން. އެހެންކަމުން މިހާރު އައިންތީ މި ބައްދަލުކޮށްލަނީ މި ފިލްމުން ހަމަ ފެނިގެންދާ އެކްޓަރެއް ކަމުގަވާ ނިޔާޔާ. އަދި ނިޔާޔަކީ ހަމަ އިތުރު ތައާރަފަކަށް ބޭނުން ނުވާނެ ތަރިއެއް. އަދި ވަރަށް ހަމަ ސްޕެޝަލް އިފެކްޓްތަކުގެ ހަމަ ފިލްމްތަކުން ވަރަށް ހަމަ ވަރަށް ގިނަ ބައެއްގެ ތަރުހީބު ހޯދާފައިވާ ފަރާތެއް. އެހެންކަމުން އައިންތީ ހަމަ ނިޔާޔާ ބައްދަލުކޮށްލާނަން ނިޔާ މި ފިލްމުގަ ކޮންކަހަލަ ރޯލެއްތޯ ކުޅެނީ ބަލާލުމަށްޓަކާ. އަދި ނިޔާ ޕްރޮގްރާމް މަރުހަބާ އިނގޭތޯ. ދެން ހަމަ އަހާލާނީ ފުރަތަމަވެސް ހަމަ ނިޔާޔަކީ އާންމު ގޮތެއްގަ ހަމަ ތަންކޮޅެއް ސްޕެޝަލް އިފެކްޓް ފިލްމްތަކުން އާންމުކޮށް މި ފެންނަނީ. ދެން މިފަހަރު މި މުޅިން ތަފާތު ރޯލަކުން މި ފެންނަނީ. ބެލުންތެރިންނަށް ބުނެލަދޭންވީނުންތޯ މި ކޮންކަހަލަ ރޯލަކުންތޯ މިފަހަރު ނިޔާ ފެނިގެންދާނީ؟ މިހާރު މީގަ އަޅުގަނޑު ކުޅެފަ މި އިންނަނީ ގޭންގްސްޓާ ރޯލެއް. ދެން މީގަ ބޮޑަށް ހަމަ މާލޭގަ މި ޒުވާން އުޅޭ ކުދިންގެ ކަންތައްގަނޑު އެބައި އިންނަ ރޯލެއްގަ ދެން އެހާ ބައެއް މީނީ. ދެން އަނެއްހެން ބުނެލަން ބޭނުންވަނީ ރިއަލް ލައިފްގަ އަޅުގަނޑު ކުރާ ކަންތައްތަކެއް ނޫނޭ މި ފިލްމުގަ މި ކުޅޭ ރޯލުގަ ފެނިގެންދާ. އެ ކަންތައްތަކަކީ ރިއަލް ލައިފްގަ އަޅުގަނޑު ކުރާ ކަންތައްތަކެއް ނޫނޭ. އެހެން ފިލްމު ބަލަންދާ ބޭފުޅުން ވެސް އެގޮތަށް ނުވިސްނައްޗޭ، އަޅުގަނޑަކީ ރިއަލް ލައިފްގަ ވެސް ހަމަ އެކަހަލަ ކަންތައްކޮށް އެގޮތަށް އުޅޭ ބޭފުޅެއް ކަމަށް. އެކަހަލަ ގޭންގްސްޓާ ރޯލެއް އަޅުގަނޑަށް ކުޅެން ދިޔައީ. ހިނގާ އަހަރެންނާއެކު އަހަރެން ދާ ތަނަކަށް ދާން. އަހަރެން އަރީކާއަށް ދެރަވާނެ އެއްވެސް ކަމެއް ދުވަހަކުވެސް ނުކުރާނަން. އަހަންނަށް އެނގޭހާވެސް އެއްޗަކީ ޝެރިން އަހަރެން ކާރީގަ ނެތިއްޔާމު އަހަރެންގެ ލޮލަށް ނިދިވެސް ނާންނަކަން. މިސާލަކަށް ތަނަވަސް މީހަކާ އިންނަމަ މިއަދު އާފިޔާ މިހާލުގަ އުޅޭކަށް ނުޖެހޭނެ. އެކަހަލަ އެއްޗެއް ހިތަކަށް ނާރާ. ތަންކޮޅެއް ފަގީރު މީހަކާ ކިޔާ އުޅުދުބެ. އޭރުން ލާރިއަކީ ކޯޗެއްކަން، ކިހާ މުހިއްމު އެއްޗެއްކަން އެނގޭނެ. ދެން އާންމު ގޮތެއްގަ މި މުޅިން ތަފާތު ރޯލަކުން މި ފެންނަނީ. ދެން މިކަހަލަ ރޯލެއް ކުޅެން ލިބުނީމަ ހީކުރިންތޯ ހަމަ ކުޅެވޭނެ ކަމަށް މިކަހަލަ ރޯލެއް ގޮތަށް؟ މުޅިން ތަފާތު ދެއްތޯ؟ ހަމަ ކުރިން ކުޅެނީ ތަފާތު ރޯލެއް، މިފަހަރު ގޭންގްސްޓާ ރޯލެއް. ދެން އެހެންވީމަ ގޭންގްސްޓާ ރޯލެއް އެގޮތަށް ހަމަ ކުޅެވޭނެ ކަމުގެ އުއްމީދު އޮތްބާ؟ މީގަ ކުރިން އަޅުގަނޑު ކުޅުން ހުރިހާ އެއްޗެއްސަށް ވުރެ މީތީގަ އަޅުގަނޑު ކުޅެފިން ބައި ރަނގަޅުވާނެ. އެ ސަބަބަކީ މީގަ ކުރިން އަޅުގަނޑު ކުޅެފިން ތިނެއްޗަކީ މީ އަޅުގަނޑު ޑައިރެކްޓަރު މީ ޑައިރެކްޓު ކުރި ތިނެތި. ދެން އަނެއްކާ އަޅުގަނޑު އެ ފިލްމުގަ އުޅުނީ، ފިލްމުތަކުގަ އުޅުނީ އާ ކުދިން. އެމީހުންނަށް ޑައިރެކްޓް ކުރަމުން އެމީހުންގެ ކަންތައްތައް ބަލަމުން ހުރިހާ ކަންތައްތައް ގެންދަމުން އަސްލު އަޅުގަނޑު ދައްކަންޖެހޭ އެކްޓިން އެ ފިލްމުތަކަކުން ނުދެއްކޭ. އެހެންވެ އެކަމު މި ފިލްމުގަ އަޅުގަނޑު ހަމައެކަނި އެކްޓިންނަށް ހުރީ. އެހެންވެ އޭގެ މާނަޔަކީ އެހެން ފިލްމުތަކާ ވަރަށް ތަފާތު ވާނެ މީގެ އެކްޓިން. ދެން ގެންގްސްޓަރ ރޯލަކީ މާކަށް އުނދަގޫ ރޯލެއް ވެސް ނޫންކަން އާންމުކޮށް މިހާރު ހަމަ ފެންނާނެ މަންޒަރުތަކެއް. އެހެންވެސް ހަމަ އަހާލާ ހިތްވޭ. ދެން މި ރޯލް ކުޅުމަށް ވަކި ކަހަލަ ހަމަ މި ވަކި ކަންތައްތަކެއް ދަސްކޮށްގެން ބާ ހަމަ ކުޅުން ނޫނީ ވަކި ކަންތައްތަކެއް ބަލާ އެގޮތަށް ރިސާޗެއް ހަދައިގެން ބާ؟ ދެން ފިލްމު މި ޑައިރެކްޓަރ މޫމިން ފުއާދު މި އަނެއް ޝޫޓިން ފެށުމުގެ ކުރިން ހަމަ މި ކުލާސްތަކެއްހެން ހަމަ އެ ޓްރޭނިންތަކެއް ވެސް ގެންދީ ހަމަ ސީންތައް ކުޅުވާފަ އަނެކެތި މި ފިލްމު ފެށީ ވެސް. ދެން އަޅުގަނޑަކަށް ނޭނގެ މި ފިލްމު ކުޅުމުގެ ކުރިން އަޅުގަނޑެއް އެހާ ރައްޓެއްސެއް ވެސް ނުވާނެ މޫމިން ފުއާދަކާ. ދެން އެހެން ނުވެސް އެނގޭ. ދެން މިހާރު މި ފިލުމަށް ފަހު ވަރަށް ރަނގަޅަށް އެނގޭ. ދެން މިހާރު މީގެވެސް މިއޮތީ ހަމަ އަޅުގަނޑަކަށް ނޭނގެ ކީއްވެ ހަމަ މިހާ ވަރަށް ކާސްޓު ބޮޑު ފިލުމެއް. ސީދާ މި މޫމިން ފުއާދު އަޅުގަނޑަށް އެ ރޯލު ދިނީ، އެހާ ވަރުގަދަ ރޯލެއް ދިނީ ކީއްވެގެން ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ދެން އެ ސުވާލު ޖެހޭނެ މޫމިން ފުއާދާ ކޮށްލަން. ދެން ހަމަ އަހާލާ ހިތްވޭ ދެން މިހާ ގިނަ ކާސްޓުންތަކަކާ އެއްކޮށް މި ފިލްމް ހަމަ ތައްޔާރުކޮށްފަ މި ވަނީ. ވާއިރު ކޮންކަހަލަ ދަތިތަކަކާތޯ ކުރިމަތިވީ މި ޝޫޓް ކުރި ދުވަސްކޮޅު؟ ދެން އެހެން ތި ސުވާލަށް ބޮޑަށް ޖަވާބު ދޭ މި އަނެއް ޕްރޮޑިއުސަރު ޑައިރެކްޓަރަކަށް ނޭ. ދެން މީގަ އެކްޓިންގެ އިތުރުން މީތީގެ މަސައްކަތް އަޅުގަނޑު ސްޓޫޑިއޯގަ މި ކުރަނީ ލުޔު ޕްރޮޑަކްޝަންގަ. ދެން ކުރާއިރު ހަމަ އެއްވެސް ކަހަލަ ދަތިކަމެއް ނެތް ހަމަ. އެއީ މި އެޑިޓިން އާސިމް ވެސް އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖާމު މިހާތަނަށް ކުރި އެންމެ ބުރަ މަސައްކަތް މި. ދެން މި އިފެކްޓުތައް މި ހަދަނީ އަޅުގަނޑު ޓައިޓްލްސް ހަދާއިރުވެސް އަޅުގަނޑުގެ އަމިއްލަ އެއްޗިހީގަ ނުކުރާ މަސައްކަތް މީގަ ކުރަން އެބަ ޖެހޭ. ސަބަބަކީ ޑައިރެކްޓަރު ވަރަށް ފޯސް ކުރާތީ އޭނަ ބޭނުންވާ ގޮތެއް ޖެހޭނެ ހުރިހާ އެއްޗެއް ހުންނަ. އެހެންވީމަ އެއްވެސް ދަތިކަމެއް. ދެން ޕްރޮޑިއުސަރ ނޫރުގެ ފަރާތުން ހަމަ ބޭނުންވާ ހުރިހާ ކަމެއް ހަމަ ބަރާބަރަށް ހަމަ ލިބޭ ދެން. ދެން އެޑިޓިންގެ ވާހަކަ ދައްކާލީމަ ހަމަ އަހާލެވޭނެ އެއާއެކީ ހަމަ އަބަދުވެސް ހަމަ ފިލްމްތަކުގެ އެޑިޓް ކުރާ ފަރާތެއް. ދެން ހަމަ މި ފިލްމުން ހަމަ އެކަހަލަ މަސައްކަތެއް ކުރިއަށް ގެންދިޔަބާ؟ މީގަ ދެން މި އެޑިޓިން އާސިމް މި އަޅުގަނޑު ބުނި ހެން އަޅުގަނޑުގެ ފިލްމުތަކަށް ވުރެސް މި ފިލްމުގެ މަސައްކަތް ރަނގަޅު އެ ބޮޑު ޓީމެއް ގޮތަށް މީގަ އަޅުގަނޑު މަސައްކަތް ކުރީ. ދެން އާސިމް މީގެ އެޑިޓިން ކުރީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑު އޮންނާނެ ފިލްމް ކްލީން ކޮށްލަން މިސާލަކަށް ވަރަށް ބުރަ މަސައްކަތެއް މީ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިން ގޮތުން ވެއްޖާ މިހާ ބުރަ މަސައްކަތެއް ކުރި ފިލުމެއް ނެތް. މައުލޫމާތު ލިބިފަ. އެއީ އެހެން މި ބުނަން ޖެހޭ ސަބަބަކީ މިސާލަކަށް ބުނިނަ ފިލުމުގަ ހަމަ ކެމެރާ މިހެން މޫވްވަމުން ދާއިރު ފާރެއްގެ އިންނަ ނަމެއް ހިތްހަމަ ނުޖެހިދާނެ ޑައިރެކްޓަރ. ޖެހިއްޖާމަ އަޅުގަނޑަށް އެބަ ޖެހޭ އޭތިވެސް އެކެއް ފޮހެލަން. ދެން ބުނަން މިއުޅޭ އެއްޗަކީ ވަރަށް ބުރަ މަސައްކަތެކޭ މީގަ. އަޅުގަނޑު ވެސް އަޅުގަނޑުގެ އެއްޗެއްގަ ނުކުރަން މިހާ މަސައްކަތެއް ހަމަ. އަހަރެން ދެކެ އަބަދުވެސް ތިހާ ލޯބިވައްޗޭ. އަހަންނަށް ތީނަގެ ލޯބި ނުލިބިއްޖެޔާ އަހަންނަކަށް ނޭނގެ ދެން ދުނިޔޭގަވެސް ހުރެވޭނެ ކަމެއް. ތީތަ އަޒީމް އަހަރެން ދެކެ ވީ ލޯތްބަކީ؟ އަހަންނަށް ބޮޑެތި ހުވަފެންތައް ދައްކާފަ މިހާރު ތިދަނީ އަހަރެން ދޫކޮށްލާފަ. އަހަރެން މި ޝަކުވާ ކުރަނީކީއެއް ނޫނޭ. އަހަރެން ވާހަކައެއް ދައްކަންޏާ ދައްކަން ހުރި މީހަކީވެސް ނާޝިދުއެއްނު. އިމްރާން، ޕްލީޒް، ޕްލީޒް. އަހަންނަށް ތިހެން ނުހަދާ. ދެން ހަމަ އަހާލާ ހިތްވޭ ދެން އެހާ ގިނަ ކާސްޓުންތަކަކާ އެއްކޮށް މަސައްކަތް ކުރާއިރު ދެން އަނެއް ނިޔާގެ ރޯލާ މެދު ކީކޭތޯ ދެކެނީ؟ ކިހިނެއްތޯ ދެކެނީ؟ ދެން ތި ސުވާލަށް ޖަވާބު ދޭން އެންމެ ރަނގަޅުވާނެ ހަމަ ބެލުންތެރިންނަށް ދޫކޮށްލިޔާމު ކަންނޭނގެ. ދެން އަޅުގަނޑަށް އެނގޭ މީގަ ހަމަ ދެން އެހެން ކާސްޓުންނަށް ބުނެލެވިދާނެ އެއްޗެއް. އެހެން ކާސްޓުންގެ ހެރެ އެކްޓިން ހަމަ ވަރަށް މޮޅު އެކްޓިންތަކެއް. ފާހަގަކޮށްލެވޭ އެކްޓިން އެކްޓަރެއް އެބަ ހުރިތޯ އެގޮތަށް؟ ވަކިން ހަމަ ނަގާ ކިޔޭވަރުގެ. ނަގާ ހަމަ އެންމެން ވެސް ހަމަ ޕަރފޯމަންސް ވަރަށް ރަނގަޅު މީގަ. ހަމަ ވަރަށް ރަނގަޅު އައުޓްޕުޓެއް ދައްކާނެ ދެން. ފިލްމު ބަލާލީމަ އެނގޭނެ ދެން. ދެން ނިޔާގެ ޝޮޓްތަކުގެ ތެރެއިން ނިޔާގެ އެންމެ ފޭވަރިޓް ޝޮޓަކީ ކޮބާތޯ؟ ނޫނީ ހަމަ އެންމެ އުނދަގުލުން ހަމަ ނެގުނު ޝޮޓަކީ ކޮބާބާ؟ މީގެ އިންނާނެ އަޅުގަނޑު ގޮއްސަ މީ މީހެއްގަ ތަޅާލާ މަންޒަރެއް. އެ ގުރޫޕް ހަދާފަ ހަމަ ތަކާ އެއްޗިހި. އޭގަ ބޮޑަށް އެ މަންޒަރު ނެގިއިރު އަޅުގަނޑު ޖަހަން އުޅުނު މީހާޔަށް ގެއްލުން ލިބުން ވަރަށް ވުރެ އަޅުގަނޑަށް ލިބުން ގެއްލުން ބޮޑު. އެއީ ވަރަށް ބާރަށް ޖަހަން މި ޖެހޭ ޖަހާ ގޮތަށް އަނގަމައްޗާ. ދެން ގޮސް ހަމަ މީހާ ހަމަ އެއްކަލަ ބުނާހެން ދުއްވާލަން މި ތަޅާގަންނަން ޖެހޭ. ތަޅާގަންއިރު އޭނަގަ ޖެހިދާނެތީ އެއްކަލަ ހުސްއަތް ދުރުން ހުރަން ހަދާގެން ވަރަށް އަނިޔާ އަޅުގަނޑަށް ލިބުން. އަނިޔާ ބުނީ ދެ ދުވަސް ވަންދެން މުޅި ގައި ހުރި ގަނޑުވެސް ލާ. ދެން ބަނޑުދަށަށް ޖެހިއިރު ފޮތެއް ލައްވާ ހިނިވެ ގިނަ ފަހަރު ގޮސް ހަމަ އަޅުގަނޑަށް އަނިޔާވި އެ މަންޒަރުގަ. އެއީ ދެން ވަރަށް ފާހަގަކޮށްލެވޭ މަންޒަރެއް. ދެން ހަމަ މި ފިލްމާ ބެހޭ ގޮތުން ބެލުންތެރިންނަށް ބުނެލާނެ އެންމެ ފަހުގެ ބަހަކީ ކޮބާތޯ؟ ބެލުންތެރިން ބަލާ ގަންނަ ކަހަލަ ގޮތަކަށް. އަޅުގަނޑު ކީކޭތޯ ދަންނާނެ. އަނެއްހެން މި ފިލްމް އިންޑަސްޓްރީގަ ފިލްމް ހަދާ ހުރިހާ ބޭފުޅުންނަކީ ވެސް އަނެއްހެން މިހާރު ބުނަންޏާ އަޅުގަނޑު ވަރަށް އިހުތިރާމް ކުރާ، އަޅުގަނޑު ވެސް ވަރަށް ލޯބިވާ ބައެއް. އެހެންވީމަ މި އެބޭފުޅުންނަށް ބުރަ އެއްޗެއް ބުނަނީކީއެއް ނޫން. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިން ގޮތުން ވެއްޖާމަ މިސާލަކަށް ޕްރޮޑަކްޝަންއަށް ބަލައިފިއްޔާމު ނޫރު، އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިން ގޮތުން މި ފިލުމަކީ މިހާތަނަށް އެންމެ ބޮޑު ހަރަދެއް ކޮށްފަވާ އެއް ފިލުމު. ދެން ހަމަ އެއާ ވިދިގެން ޑައިރެކްޝަނަށް ބަލާއިރު، މޫމިން ފުއާދު މީގެ ކުރިން ޑައިރެކްޓް ކޮށްފައި ހެޕީ ބާތްޑޭ، ހޭލާ އެއްޗިހި އެއަށްވުރެސް ބުރަ މަސައްކަތެއް މީގަ ކޮށްފައި އިނދޭ. ދެން އެކްޓިންއަށް ބަލާއިރު، މި ކާސްޓުންނަށް ބަލާއިރު އެންމެ ބޮޑު ކާސްޓެއް ވެސް ފިލުމު. ދެން އެހެންވީމަ ބެލުންތެރިންނަށް ބުނަން އޮތީ މީއޭ މީގަ މަސައްކަތް. ދެން ބެލުންތެރިން ގޮތެއް ނިންމާނެ ދެއްތޯ. ދެން އަދި އެއްވާހަކަ ވަރަށް މުހިންމު. މި ފިލުމަކީ ކުޑަކުދިންނަކަށް ނޫން. މި ފިލުމަކީ ހަމަ 18 އަހަރުން މަތީ ބޮޑެތި މީހުންނަށް ހަދާފައި ފިލުމެއް. އެހެންވެ ބޮޑެތި މީހުން މި ފިލުމަށް ދިއުމަށް ވަރަށް ބޮޑަށް އެދެން. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އެދެނީ ހަމަ ތި ފިލްމަކީ ހަމަ ކާމިޔާބު ފިލްމަކަށް ވުން ދެއްތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ މި ޕްރޮގްރާމަށް ތި ދެއްވާ ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ. އެހެންވީމަ ތި އުއްމީދު ކުރަން ހަމަ ލޫދިފާ މި ފިލްމްގެ މުޅިން އާ މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ލިބިއްޖެ ކަމަށް. ދެން މި ފިލްމް މި އެޅުވުމަށް ހަމަޖެހިފަ މިވަނީ ފެބްރުއަރީ 14 ވަނަ ދުވަހު. ރަނގަޅާ ނުބަޔަކީ އެމީހަކު ވިސްނާ މިންގަނޑަކުން އެމީހަކު ނިންމާފަ އޮންނަ އެއްޗެއް. އެކަކަށް ރަނގަޅު ކަންތައް އަނެކަކަށް ނުބައިވެދާނެ. އަނެކަކަށް ނުބައި ކަންތައް އަނެކަކަށް ހަމަ ރަނގަޅުވެސް ވެދާނެ. އަހަރެން މި ދައްކާ ވާހަކަ ހަމަ ރަނގަޅަށް ވެސް އިމްރާނަށް އެބަ ނަގާގަނެވޭ ދޯ؟ ވަރަށް ވަރުގަދަ ކޮންސްޕިރަސީއެއް މީ. ބަޔަކު މީހުން މަށާ ދެކޮޅަށް ހިންގާލި. މައްސަލަޔަކީ އެއީ ކޮން ބައެއްކަން ނޭނގޭތީ. އެހެންވީމަ މިހާރު މިކަންތައްތައް ސިއްރުކޮށް އުޅުމުގެ ބޭނުމަކީ ކޮބާ؟ އަހަރުމެން މި ކުރަނީކީ ކުށެއް ނޫނެއްނު. ނުބައި ކަމެއް ނޫނެއްނު. މަނާ ކަމެއް ނޫނެއްނު. ހަނދާން ކުރާތި. މީގެ ފަހުން ސިފޫގަ އިނގިލި ޖައްސާލިޔަސް މަރާލާނަން. ކަލޭގެ ފަރާތުން ސިފޫއަށް އެއްވެސް އުނދަގުލެއް ވެއްޖާމު، އެ ދެން މި ދުނިޔެއަކު ނޯންނާނެ. އެނގިއްޖެތަ؟ އަހަރެން ހޯދާ އެއްޗަކުން ނުފުދޭނެ. އެކަމު އަހަރެން ކުރާނެ އެއްވެސް ކަމެއް ނެތް. މަރަށް ލިބޭ އެއްޗަކުން ކުރާނެ ކަމެއް ކުރާނެ، ނުކުރާނެ ކަމެއް ނުކުރާނެ. މުޅި ދުވާލު ހަތަރު ދުވަހު އަހަރެން މި ތެޅިބަލާނީ ހަމަ މިއަށްވުރެ ރަނގަޅު ގޮތެއް ހޯދާކަށެއްނު. އަހަރެން މާ ލަދުގަނޭ މަންމަގެ ފެންވަރާ ދޭތެރޭ ވިސްނާލާ. މަންމަ ތި ހުންނަން ޖެހެނީ ތަނެއްގަ ހުރި ކާޅު އަންހެނަކާ އެއްމަގާމެއްގަ. މަންމަ ލަދު ނުގަތަސް އަހަރެން ލަދުން ބޯފަޅައިން ދާވަރުވޭ. އޭ! ދޫކުރޭ މަންމާ! އޭ! އަޒީމަށް ކޮން ހައްގެއް އޮތީ އަހަންނަށް ތިހެން ހެދުމުގެ؟ އަރީކާ އަހަރެންދެކެ ލޯބިވާ ކަމަށް ވަންޏާ އަހަންނަށް އިތުބާރުވެސް ކުރަން ޖެހޭނެ. ނުކުމޭ މިހާރު. މީ އަހަރެންގެ މަބޭ ޕާޓީއެއް މީ. އަރީކާ ކިތަންމެ ރުޅިއަޔަސް މީ އަހަރެމެން އެނގެންޖެހޭ ކަންތަކެއް. ދޫކޮށްބޭ ޖުނޭދު. މަންމަ އެކަމާ ވިސްނާކަށް ބޭނުމެއް ނުވޭ.